เจ้า สวัสดีเจ้า วันนี้มาปะกับแม่ล่าเนาะ ช่องอู้จ๋าภาษาเมืองนะเจ้า วันนี้แม่ล่าจะจวนมาแก๋งเห็ดเฟืองนะเจ้า เห็ดเฟืองก็คือเห็ดฟางนั่นนะเจ้า แก๋งเห็ดเฟืองใส่ยอดบ่าฟักแก้วนะเจ้า นี่นะเจ้า ยอดบ่าฟักแม่ล่าปลูกคนเดียวนะเจ้า เจ้า เฮามาเริ่มทำกั๋นเลยเนาะ ส่วนผสมนะเจ้า ก็มีพริกหนุ่มนี่นะเจ้า พริกหนุ่มเนาะ เอามาหั่นนี่นะเจ้า หั่นนี่เดี๋ยวแม่ล่าจะไปปั่นนะเจ้า พริกหนุ่ม อันนี้กะปินะเจ้า แล้วก็ปลาฮ้าเจ้า เดี๋ยวแม่ล่าจะไปปั่นเนาะ อันนี้ก็ชูรสรสดีนะเจ้า แล้วเห็ดนี่ก็เดี๋ยวแม่ล่าก็จะเอาไปผ่าเกิ่งนะเจ้า ผ่าเกิ่งแล้วก็ล้างน้ำ ยอดบ่าฟักก็จะเอาไปเด็ดนะเจ้า เดี๋ยวแม่ล่าเอาพริกไปปั่นก่อนนะเจ้า เจ้า อันนี้แม่ล่าก็ปั่นพริกแล้วเนาะ เอามาตั้งเลยนะเจ้า เดี๋ยวเจ้า เอาน้ำใส่หม้อแก๋งเนาะ แล้วเฮาก็เอาพริกตี้เฮาปั่นนี่ใส่ไปเลยนะเจ้า เดี๋ยวรอเปิ้นเดือด เฮาก็เอาบ่าฟัก ยอดบ่าฟักกับเห็ดใส่นะเจ้า อันนี้แม่ล่าล้างน้ำผ่ามาแล้วเนาะ อันนี้ก็เอามาใส่แล้วนะเจ้า เดี๋ยวรอหม้อแก๋งเดือดแป๊บเดียวนะเจ้า เจ้า อันนี้หม้อแก๋งเฮาก็สุกแล้วเนาะ ชูรสรสดีใส่เลยนะเจ้า เจ้า ปิดแก๊สเลยเนาะ เจ้า อันนี้แก๋งเฮาก็สุกแล้วเนาะ พร้อมเสิร์ฟนะเจ้า แก๋งยอดบ่าฟักแก้วใส่เห็ดเฟืองนะเจ้า ของกิ๋นเมืองๆ เนาะ ใครสนใจก็ไปทำนะเจ้า ของกิ๋นเมืองๆ เจ้า สำหรับคลิปนี้แม่ล่าไปก่อนเนาะ เอาไว้ปะกั๋นคลิปหน้านะเจ้า บ่ลืมกดไลก์ กดติดตามแม่ล่าตวยนะเจ้า ช่องอู้จ๋าภาษาเมืองนะเจ้า สวัสดีนะเจ้า